ఈ చలికాలంలో కఫం సమస్యల ఇలా వదిలించుకోండి. కఫం సమస్య తగ్గాలంటే ఉప్పు నీళ్లు ఎఫెక్టివ్ గా పనిచేస్తాయి. ఒక గ్లాసు గోరువెచ్చని నీళ్లలో 1 టేబుల్ స్పూన్ ఉప్పు వేసి తాగితే మంచి ఫలితం ఉంటుంది. పుదీనా ఆకులను బాగా మరిగించి వడపోసుకోవాలి. ఈ నీటిలో కొద్దిగా నిమ్మరసం కలిపి తాగితే కఫం త్వరగా కరుగుతుంది. అల్లం నీటిని తాగడం వల్ల కఫం బయటకు వస్తుంది. అలా కాకుండా అల్లం టీ తాగినా రిలీఫ్ ఉంటుంది. చలికాలంలో జలుబు దగ్గుకు మంచి హోమ్ రెమెడీగా యాలకులు పనిచేస్తాయి. యాలకులను వేడి నీటిలో వేసి తాగడం వల్ల కఫం సమస్య తగ్గుతుంది. పచ్చి వెల్లుల్లి తినడం లేదా నీళ్లు తాగడం వల్ల కఫం కరిగిపోతుంది. మంచి రిలీఫ్ దొరుకుతుంది. ఈ చలికాలంలో ఉదయం లేవగానే గోరువెచ్చని నీరు 2 గ్లాసులు తీసుకోవాలి. క్రమంగా తీసుకుంటే కఫం సమస్య తగ్గుతుంది. దానిమ్మ తొక్కలతో చేసే టీ తాగితే కఫం సమస్య వెంటనే తగ్గిపోతుంది. దానిమ్మ తొక్కలో ఉండే పోషకాలు సీజనల్ గా వచ్చే రోగాలను అదుపులో ఉంచుతాయి.